코를 골며 자던 20대가 숨진 채 발견된 사건이 있었습니다. 요즘 같은 환절기에는 코골이가 평소보다 더 심해지는데요. 중간중간 숨이 끊기는 증상을 방치하면 심장마비 등으로 이어질 수 있어 각별한 주의가 필요합니다. 주우진 기자입니다. 중년 남녀 연예인들의 우정 여행을 주제로 한 모 예능 프로그램입니다. 새벽 시간 한 출연자의 코골이 소음이 방 안의 정막을 깨고 울려 퍼집니다. 잠을 설친 다른 출연자들의 원성이 빗발치자 미안함을 숨기지 못합니다. 학계에서는 습관적으로 코를 고는 사람을 1,000만 명 정도로 추정합니다. 국민 5명 가운데 1명이 코를 골 만큼 코골이가 흔하다는 뜻입니다. 문제는 코골이가 심해져 수면 무호흡증으로 이어진 경우입니다. 중간중간 숨이 끊기는 수면 무호흡증은 심장마비 등 합병증을 유발합니다. 심하면 사망에 이를 수도 있는데 실제 어제 새벽 부산에서 코를 골며 잠을 자던 20대 남성이 숨진 채 발견되기도 했습니다. 환절기에는 날씨가 건조해서 호흡 기능이 떨어지기 때문에 증상이 더 심해질 수 있습니다. 가장 좋은 예방법은 적정 체중을 유지하는 겁니다. 체중을 줄이셔야 되고 특히 뱃살을 많이 빼셔야 목이나 이런 인후부에 지방이 빠짐으로써 기도를 넓힐 수 있는 효과가 있고, 전문의들은 또 베개를 낮추고 옆으로 누워 자는 것이 좋다고 조언합니다. KNN 주우진입니다.